ซึ่งหม่อง จักแม่นอีหยังเนาะพี่น้อง อันคลิปนี้สนุกสนานกันนะคะ บ่แม่นว่าข่อย ข่อยก็อยากถ่ายทอดชีวิตเรื่องราวของข่อยหนูนาสลินแฟนเพจ ตัวตนของข่อยนี่ล่ะค่ะ ให้พวกเจ้าเบิ่ง เฮาอยู่ในพื้นที่ของเฮา เฮาบ่ต้องไปรบกวนผู้ใดเนาะค่ะเนาะ เพจหนูนาสลินแฟนเพจ ไม่รบกวนใคร อยู่ในบ้านของเราสบายสบาย ติดตามปานนั้น จำเลยรักบ่พี่น้อง ลิขิต อินมงคลกับสาวิตรี อันนั้น ถ่ายให้พวกเจ้าเบิ่ง ชีวิตอยู่เมืองนอกนะพี่น้อง ทำงาน ทำงาน ทุกคนทำงาน เวลาเขามีความสุขเขาก็ไปเที่ยวแต่ต้อง ถ้าคนอยู่เมืองนอกนะคะ ต้องมีงานทำสิมีความสุข ที่ว่าบอกว่าไอ้มีงานทำจะมีความสุขนี่หมายความว่า ข่อยพยายามเฮ็ดให้ทุกๆคนเนี่ยได้รับรู้ว่าเขามีงานทำน่ะ เขามีความสุขค่ะพี่น้อง อยู่ซื่อๆเนี่ยมันสิบ้า มันสิเป็น บ่ว่าอิหยังก็ตาม ขนาดเขารวยกว่าเขา เขารวยคักกว่าเขา เขาก็ทำงานพี่น้อง คนรวยคักกว่าเขา เขาก็ทำงาน เขาโดนสอนมาแบบนั้น เขาโดนคนสอนมาเป็นว่าเจ้านายเขาก็สอนต้องทำงาน ทำงานแบบ บ่แม่นว่า ไม่ทำงานแล้ว กูสบายแล้ว กูไม่ทำงานน่ะ บ่มีค่ะพี่น้อง คนรวยน่ะ รวย เป็นระดับรวยเศรษฐีน่ะพี่น้อง เขาก็สอนเขาว่า ต้องทำงาน รวยเด้ มีงานทำ แค่นั้นจบ อย่าไปนั่งคิดว่าตัวเองมีงานทำ กูเหนื่อยจังเลย กูลำบากอ่ะ ไม่ใช่เลยค่ะ มีงานทำ ทำไปโลด ชีวิตเขามีความสุข มีงานทำ ทำไปเลยค่ะ ฝรั่งนี่ก็เหลียวเบิ่งข่อย เขางงว่าอีนี่เว้ากับผู้ใดซั่น เว้ากับโทรศัพท์ บ่ได้เสียงดัง ทางผู้เดียวถ่ายผู้เจ้าเบิ่งเนาะ เขาไปเที่ยวกับ อันนี้อาจสิเป็นคลิปไป เดี๋ยวๆ พี่สาวแอนเดียนกับแฟนเนี่ย ดูไปจะไปเที่ยวเมืองไทยนำกันเดือนเมษาล่ะ ไปนำกัน พ่อน้องหนูนา มื้ออื่นนั่นบ่ไปเฮ็ดงาน มื้ออื่นวันนั่น วันศุกร์จ้ะ นางบ่ไปเฮ็ดงาน พ่อปู่กับแม่ย่าเอาน้องหนูนาไปเล็กซัสไง ผัวข่อย แอนนา แล้วก็พี่สาว โอ้ย แล้วก็เน่เน่ ไอ้นี่กินป๊อปคอร์น กินแต่ป๊อป บ่กินน้ำป๊อปคอร์น เป็นพี่น้องสิล่ะ ไป บ่ได้ไปไสดอกข่อยน่ะ อยากไปเที่ยวกับหมู่ก็บ่ได้ไป ชีวิตเกิดมามีกรรมภาคพิสดาร คือจั่งอันการ์ตูนนั่น ที่มันน่ะตีลังกา ไวไวไวแหม อยากไปเที่ยวกับเป็นหมู่ ไปเที่ยวกับเจ้านาย เฮ็ดงานไปอิหยังกับเราก็บ่ได้ไป มังสิล่ะ มีลูกพี่น้อง ชีวิตมีลูก ข่อยอยากหัว ข่อยเป็นคนแบบนี้แหละ ตอนนี้อยากทุ่มเนาะ สิประมาณ 5 ทุ่ม สวีเดนจ้ะ 5 ทุ่มแล้วล่ะ 5 ทุ่มสวีเดนจ้ะ สิประมาณประเทศไทยเฮาก็สิประมาณตี 5 เนาะจ้ะเนาะ แต่ 5 ทุ่มสวีเดนพี่น้อง ก็ข่อยก็ยังมาสลอดสะเล เน่ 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 ยกฟิล์มมาค่ะ อันมีฝรั่งมาเซฮัลโหล ว่าบ่แม่น ฉันนั่น นั่น ฉันถ่ายวิดีโอของอันฉันเอง ก็เลยว่าจั่งซี้ อันนั้นก็พี่สาวแอนเดียด แล้วก็แฟนเขา แล้วก็แอนเดียด แล้วก็พวกข่อยสิไปอันกรุงเทพฯ ไปเที่ยวนำกันนั่นแหละจ้ะ พ้อกันอยู่กรุงเทพฯค่ะ พ้อกันอยู่กรุงเทพฯ เขาสิบอกให้เด้อ คลิปนี้อาจจะโดนนะ ขอโทษด้วยค่ะ สนุกสนานกัน บ่ต้องมาซีเรียส ความลับไม่บอกใคร เราไม่ใช่คนหลงตัวเอง แต่เราเป็นคน พี่น้องไปแล้ว บ๊ายบาย จุ๊บจุ๊บจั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 บ คืนนี้เห็นข่อยกับพี่บ้าพี่บัว